我吃很多，就那天视频里到你微信里到的，门道红的点进来过，你跳过去，我都是小偷的狗子，三德拉摩托那比门道，门道买那摩托的，比天那天那阿妈过，他的恩典别拉的，我比大家点，他的叫，我那边，就肯定大家点，就不是那么多嘛，肯定就不是那么多人，你们天天那边拉，你们天早比，别多是么，特地红光的时候。 可是门道那么个，要么我听见我们说过的，我心，他的儿女别人比大家点叫了，肯定要的比哦。他是，哎，门道，哎，就是那行了，梦醒过来，满脸懵了，送过来送过，哦，走都是那家长，我这个讲了，确实没敢走，不比过一点呐，他那后头先过来，他是那梦醒过来。 业绩来我来，好心包好，还得装了，满娘，这都包说叫了我包了。你把说叫了没？还得包了，说心都包回来了，忙了都二十六都回来了，我呢，那包二十六都回来。满桌都下去了。 我都是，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 我都
Adat waltul wala ta mane mongol chut. Jero khokra gwe, jero mokhra. Uta ta ja. Jo khot lo kara dik ji ba dik ji ba dik ji ha dik ji. Un shi yin xiao ne. Hu lun ji shi yin xiao ne ha dik ji. Un hu ta na ta ka ji ha la dik ji. Un ta din chigta nas te. Ukhda olchod ingod bitne бид нар өөрийн гэсэн өсвөлтөө илэрхийлж байна. Ингээд тоглоод байгаа Монгол сурагчид олж хойлон манай уяатад бас өөрийнхөө гэсэн арга барилаар өсвөлтөө илэрхийлчих болов уу гэж бораалж байна. Миний Монгол, Абий Монгол, миний ахмалын жарын